రామ్ చరణ్ పుట్టినరోజు సందర్భంగా విడుదల చేసిన అల్లూరి సీతారామరాజు ఇంట్రొడక్షన్ వీడియో సినిమాపై అంచనాలను మరింత పెంచేస్తుంది. అయితే తాజాగా వినిపిస్తున్న వార్తలు సినిమా స్థాయిని ఇంకా పెంచుతున్నాయి. దర్శకుడంటే కేవలం సినిమాను తెరకెక్కించడమే కాదు, దాన్ని ప్రేక్షకుల్లోకి ఎలా తీసుకెళ్లాలో కూడా తెలిసుండాలని రాజమౌళి మరోసారి నిరూపించారు. అందుకే ఆయన్ని దర్శక ధీరుడు అంటున్నారు. బాహుబలి లాంటి భారీ పాన్ ఇండియా మూవీని ప్రారంభించినప్పుడు అది ప్రపంచ స్థాయిలో గుర్తింపు తెచ్చుకుంటుందని పెద్దగా ఎవ్వరూ ఊహించి ఉండరు. కానీ తన మార్కెటింగ్ స్ట్రాటజీలతో రాజమౌళి ఆ సినిమాకు విపరీతమైన ప్రమోషన్స్ కల్పించారు. సినిమాపై జాతీయ స్థాయిలో క్యూరియాసిటీని క్రియేట్ చేశారు. ఇప్పుడు ఆర్ఆర్ఆర్ సినిమాకు సంబంధించి అదే ఫాలో అవుతున్నారు. యంగ్ టైగర్ ఎన్టీఆర్, మెగా పవర్ స్టార్ రామ్ చరణ్ హీరోలుగా తెరకెక్కుతున్న భారీ మల్టీ స్టారర్ ఆర్ఆర్ఆర్. దీనికి రౌద్రం, రుధిరం, రణం అనే టైటిల్ ను ఖరారు చేశారు. రాజమౌళి దర్శకత్వంలో రూపొందుతున్న ఈ పాన్ ఇండియా మూవీని తెలుగుతో పాటు హిందీ, తమిళం, కన్నడ, మలయాళ భాషల్లో నిర్మిస్తున్నారు. ఈ సినిమాకు హిందీలో మంచి మార్కెట్ ను క్రియేట్ చేసేందుకు అజయ్ దేవగన్, ఆలియా భట్ వంటి స్టార్లను తీసుకున్నారు. అయితే ఇప్పుడు తమిళ మార్కెట్ గురించి రాజమౌళి ఆలోచిస్తున్నారట. అక్కడ తారక్, రామ్ చరణ్లకు పెద్దగా మార్కెట్ లేదు కాబట్టి లోకల్ స్టార్ హీరోని రంగంలోకి దించాలని చూస్తున్నారట. ప్రస్తుతం ఫిలిం నగర్ లో వినిపిస్తున్న టాక్ ను బట్టి చూస్తే తమిళ స్టార్ హీరో దళపతి విజయ్ ఆర్ఆర్ఆర్ లో నటించనున్నారని అంటున్నారు. ఆయనతో ఒక అతిథి పాత్రను రాజమౌళి చేయించబోతున్నారని టాక్. అయితే ఈ అతిథి పాత్ర తమిళంతో పాటు కన్నడ, మలయాళ భాషల్లో కూడా ఉంటుంది. ఆయా భాషల్లో అక్కడి స్టార్ హీరోలు నటించబోతున్నారని టాక్. ప్రస్తుతానికి అయితే ఇవి వదంతులు మాత్రమే. ఈ వార్తల్లో నిజమెంతో తెలియాలి అంటే అధికారిక ప్రకటన వచ్చేంత వరకు ఆగాల్సిందే. ప్రస్తుతం లాక్డౌన్ నడుస్తోంది కాబట్టి ఇప్పట్లో దీనికి సంబంధించి క్లారిటీ రాకపోవచ్చు. ఇక విజయ్ విషయానికి వస్తే ఆయన ప్రస్తుతం మాస్టర్ సినిమా విడుదల కోసం చూస్తున్నారు. లోకేష్ కనకరాజు దర్శకత్వంలో రూపొందుతున్న ఈ చిత్రాన్ని ఏప్రిల్ 9న విడుదల చేయాలని భావిస్తున్నారు. ఏప్రిల్ 14 వరకు దేశవ్యాప్తంగా లాక్డౌన్ విధించారు. దీంతో సినిమాను జూన్లో విడుదల చేయనున్నట్టు సమాచారం. ఈ సినిమాలో విజయ్ సరసన మాలవిక మోహన్ హీరోయిన్ గా నటించారు. మక్కల్ సెల్వన్, విజయ్ సేతుపతి ప్రతి కథానాయకుడి పాత్ర పోషించారు. ఈ సినిమా తర్వాత మురుగదాస్ దర్శకత్వంలో తుపాకీకి సీక్వెల్ చేయనున్నట్టు సమాచారం.